오늘 하루도 잘 보내셨는지요? 여기는 강마을입니다. 7월 앵두나무 밑에 모이던 아이들이 살구나무 그늘로 옮겨가면 누렇던 보리들이 다 거둬지고 모내기도 끝나 다시 젊어지는 산과 들, 진초록 땅 위에 태양은 타오르고 물씬 물씬 숨을 쉬며 푸나무는 자란다. 뻐꾸기야, 내 소리에도 실증이 났다. 수다스런 꾀꼬리야, 너도 멀리 가거라. 보또랑 물소리 따라 우리들 김매기 노래 구슬프게 또 우렁차게 울려라. 길 솟는 담배밭 옥수수밭에 땀을 뿌려라. 아, 7월은 버드나무 그늘에서 찐 감자를 먹는, 복숭아를 따며 하늘을 쳐다보는, 7월은 다시 목이 타는 가뭄과 싸우고 지루한 장마를 견디고 태풍과 홍수를 이겨내어야 하는, 7월은 우리들 땀과 노래 속에 흘러가라. 7월은 싱싱한 열매와 푸르름 속에 살아가라. 이호동님의 시 7월이었습니다. 정겹고 그리운 시어들로 표현되고 있는 7월의 자연도 싱그럽고 아름답지만 자연과 더불어 땀 흘려 일하고 열매를 거두며 살아가는 정직하고 힘차고 조화로운 삶의 모습이 감동적입니다. 하늘 한 조각 보기 쉽지 않은 빌딩 숲의 도시 속에서 늘 무언가를 쫓고 또 무언가에 쫓기듯 살아가고 있는 대부분 현대인들의 삶의 모습과는 참 많이 다르지요. 그래서 이 시가 더욱 정겹게 느껴지고 잠시나마 마음을 정화시켜주는 느낌을 갖게 됩니다. 다시 여름입니다. 긴 더위도 장마도 잘 넘기고 다가올 태풍도 이겨내면서 청포도 복숭아 열매처럼 싱싱하게, 진초록 녹음처럼 푸르르게, 그리고 먼 바다의 파도처럼 시원하게 일렁이면서 그렇게
이 여름도 잘 보낼 수 있으면 좋겠습니다.